এটা আমি জেঠুর জন্য গাইছি, সবার জন্য গাইছি। উনি এত সুন্দর অনুষ্ঠান দেখছেন, তাই আপনার জন্য গাইছি এটা। আমি কিন্তু শানুদার মতো করে গাইতে পারবো না, আমি আমার মতো করে গাইবো। শানুদার মতো করে দাঁড়াতে পারি খুব বেশি হলে, এরকম করে। सांसों में बड़ी बेकरारी, आंखों में कई रत जगे, कभी कहीं लग जाए दिल तो कहीं फिर दिल ना लगे, अपना दिल में जरा थाम लूं, जादू का मैं किस नाम दूं, जादू कर रहा है, जादू कर रहा है, असर चुपके चुपके हो, दो दिल मिल रहे हैं, दो दिल मिल रहे हैं, मगर चुपके चुपके सबको हो रही है, हाँ सबको हो रही है खबर, चुपके चुपके हो, दो दिल मिल रहे हैं, मगर নাচবে? সত্যি নাচবে? এটা আমি জেঠুর অনারে গাইলাম। নাচবে তো? কেউ কথাই বলে না, নাচবে আর প্রত্যেকে সবাই। শিওর? পাঞ্জাবি ফাঞ্জাবি সব হবে, গাইবে, নাচবে তো তোমরা? হ্যালো।